สิอาศัยหยังซั่น ก็บ่อาศัยบุญกุศลคุณงามความดี นั่น สรุปย่อๆ นั่นล่ะ ปุญญานิ ปรโลกัสมิง เฮามาด้วยบุญ เฮาก็ต้องอยู่ด้วยบุญตั๊ว คันมาด้วยบุญ เฮาก็อยู่ด้วยบาปก็ขาดทุนแล้ว ฮ้องโฮโฮสังกาอยู่ไส หลวงพ่อใหญ่เว้า ทุกข์เพราะหาที่เกิด เห็นไหม อันเฮาเฮ็ดความงามความดี เฮาก็ไปเกิดทางที่ดี ปุญญานิ ปรโลกัสมิงนั่น มันของเฮ็ดบ่ได้ ของทำบ่ได้ หลวงปู่บ่ว่า ของบ่ได้ซื้อ ของบ่ได้ขาย ของอยู่นำเจ้าของอยู่แล้ว ระลึกยามใดก็เป็นบุญ คิดฮอดลมยามใดก็เป็นบุญ ก็สิว่ายากบ่อนใด แนวอยู่แนวกิน แนวเฮ็ด แนวทำ แนวสร้าง แนวแปลง แนวนั่นแนวนี้ ก็บ่หาง่าย มันหาบุญเด้ อันเทียบเข้ามาละเอียด ละเอียดเข้ามา เข้าเบิ่งลมหายใจเข้าออก เซาเว้าเซาจ๋าเม็ด โอ้ย ไปนั่งอยู่ไสก็จั่งแม่นสำบายหลายแท้ สำบายตั๊ว เบิ่งลมเข้าลมออก บ่มีแนวคิด บ่มีแนวอยาก บ่มีแนวอยากได้ บ่มีแนวโลภ พอแล้ว ไปนั่งปานใดอยู่ปานใด นั่นล่ะ พระพุทธเจ้าเพิ่นจั่ง เวลาเร่งสมาธิภาวนานี่ บ่อยากไปหาใกล้คน ย้านเคิกการภาวนา ย้านได้ถามกัน ย้านได้ถามข่าว ถามคราว ย้านได้เว้านอกหลักศีลหลักธรรมไปแหม มีแต่อยากลี้อยากอยู่ โดยเฉพาะเป็นผู้ดูแลพ่อแม่หลวงปู่ยังได้สนุกภาวนาหลาย ไปนั่งเฝ้านำตาไส้ตาสอยแนวนั่นแนวนี้ เบิ่งนั่นเบิ่งนี่ เหตุใดจำเป็น จำเป็น จำเป็น นั่นล่ะ อยากให้เข้าใจคำว่าปุญญานิ ปรโลกัสมิง คำว่าการดำริที่จะให้ พระพุทธองค์ทรงสรรเสริญ ที่นี่หลวงปู่มาจั่งซี้ก็มีคิดดำริแต่แนวสิให้ญาติโยมแต่นี่บัด บ่คิดแนวสิแนวยุ่งแนววุ่นวาย บ่คิดของโลกิยะมาให้เด้ ของอยู่นำบุญก็อยากได้ให้ทำบุญ อยากให้เห็นบุญ อยากให้อยู่นำบุญ เฮ็ดบุญมันบ่ลำบาก มันของมีอยู่แล้ว ลมมีอยู่แล้ว อยากให้ระลึกนึกถึง บ่มีแนวคิดแนวอ่าน หมดแนวคิดแนวอ่านแนวปรุงแบบทางโลก เฮาก็มาคิดแต่เบิ่งลมเข้าลมออก นั่น สำบายบ่ซั่น อยากให้เข้าใจจุดนี้ล่ะ มันถึงว่ามาหน่อยมาหลาย บ่มา มาบ่มา ลูกหลานคิดฮอดคิดถึงก็คิดถึงเพิ่นให้หยัง ก็คิดถึงแต่ก็แนวให้แนวความเป็นอยู่ปัจจุบันนี้นะ หรือได้ประพฤติปฏิบัติตามแนวทางของพระพุทธศาสนามา เพิ่นแนะนำสั่งสอน หาของมาให้จิตใจมีความสุขความสบาย หานำป่านำดง บ่ได้หานำวัดนำป่านำบ้านนำซ่องนี่ เข้าถ้ำเข้าเหวเข้าเพื่อเข้าผา บ่อนใดไป บ่อนใดทุกข์ยากลำบากตรากตรำ